감사합니다. 아, 네. 정말 많은 관객 여러분들께서 와주셨는데요. 정식으로 인사드리도록 하겠습니다. 네, 안녕하세요. 가수 전유진입니다. 반갑습니다. 안녕하세요. 아, 정말 너무 많은 분들께서 오늘 또 창녕 낙동강 유채축제 또 찾아주셨는데요. 아, 오늘 또 유채꽃 축제에 온다 그래서 제 옷도 이렇게 노란색으로 이렇게 맞춰 입어봤습니다. 여러분 어떠세요? 나름 준비를 열심히 해갖고 왔습니다. 이렇게 예쁘게 봐주셨으면 좋겠고요. 화면에 잘 나오나요? 화면이 있나? 아, 없어요? 이상 여기 있네. 전광판에 잘 보이나요, 여러분? 전유진? 저 멀리 계신 분들도 잘 보이세요? 지금 시간이 많이 늦기도 했고 날씨가 너무 춥습니다. 여러분 너무 추우니까 옷 단단히 입으시고 단단히 입고 오셨네요. 또 꽃샘 추위가 며칠 전부터 계속 시작돼가지고 여러분들께서 단단히 입고 오신 것 같은데 제가 지금 여기서 제일 추워 보이잖아요, 그죠? 또 열심히 또 제가 날씨가 이렇게 추우니까 오늘 또 열정적으로 노래로 이 분위기를 좀 뜨겁게 달아 올라 보도록 제가 노력을 해보겠습니다. 여러분들 박수 한 번만 많이 쳐주세요. 예. 첫 곡으로 전유진 곡입니다. 어린 잠이라는 곡인데 여러분 어떻게 들으셨어요? 노래 좋아요? 어린 잠 곡을 알고 있었다. 손 한번 들어주세요. 진심으로 여러분 진심으로 오늘 알았는데 들지 마시고 진심으로 어린 잠 오늘 처음 알았다. 원래 알고 있었다 들어주세요. 우리 팬 여러분들 우리 손 다 드시고 우리 텐텐분이 아니신 분들도 이렇게 또 손에 들어주신 분들 계시는데 전유진 어린 잠 신곡 라이브 실제로 들어보니까 어때요, 여러분? 노래 너무 좋죠? 라이브가 더 좋습니다. 여러분들 많이 들어주시고 홍보 많이 해주세요. 영상 좀 찍으셨어요? 유튜브 SNS에 많이 올려주시고 전유진 곡 좋다고 홍보 많이 해주세요. 여러분들 감사합니다. 네. 네, 오늘 또 유채 축제에 온 만큼 밝은 노래를 안 하고 갈 수 없잖아요. 다음 곡은 전유진 노래 중에서 밝은 곡을 준비했어요. 제 신곡인데요. 얼마 전에 나온 댄스 트롯입니다. 가요라는 곡 들려드릴까 하는데요. 여러분들 이 곡은 신나는 곡이니까 여러분들 사실 지금 날씨가 추우니까 여러분들께서 조금 움직이셔야 좀 따뜻해져요. 일어나시면 좀 안전에 또 그 유의가 되니까 여러분들 앉으셔서 엉덩이라도 좀 비비시면서 이 무대를 즐겨주시면 감사드리겠습니다. 그럼 다음 곡 전유진 댄스 트롯 가요 들려드리도록 하겠습니다. 음악 주세요. 난 싫어요. 당신을 볼 때면 한눈 시울이
바람이 많이 부네요. 네, 여러분 두 번째 전유진 신곡 가요가요 어떻게 들으셨나요? 노래 좋아요? 감사합니다. 여러분들 저희 팬 여러분들 뒤에서 응원법 하신 거 들으셨죠? 좀 따라 해주셨나요? 아, 감사합니다. 오늘 또 멀리서 오신 우리 팬 여러분들 진심으로 감사드리고요. 오늘 또 늦은 시간에 또 날씨도 이렇게 추운데 끝까지 공연 보고 계신 우리 관객분들 진심으로 감사드립니다. 여러분 사실 제가 멘트를 길게 못해요. 왜냐면 뒤에 불꽃 축제가 있어서 제가 빨리빨리 하고 가야 되거든요. 그래서 바로 다음 곡을 들려드릴까 하는데, 그래서 제가 특별히 오늘 유채축제에 맞는 노래를 준비를 했습니다. 꽃바람이라는 곡인데 마침 이렇게 바람도 살랑살랑 불어오고 오늘 또 유채축제인 만큼 꽃바람이라는 곡을 좀 꼭 들려드리고 싶어서 오늘 김용림 선생님의 꽃바람 한번 들려드리도록 하겠습니다. 여러분 어떨까요? 이 곡 아시고 계시는 분들 계세요? 그럼 한번 들려보도록 하겠습니다. 이 곡 여러분들 아시는 분들이 계시다면 따라 불러주세요. 아시겠죠? 네, 좋습니다. 꽃바람 들려드릴게요. 뮤직 주세요. 박수! 꽃바람이
타고 가려고 그랬는데 꽃바람 타고 서울로 가려고 그랬는데요. 아, 여러분들 반응이 너무 좋으셔가지고 뒤에 불꽃 축제가 있지만 제가 뒤에 한 곡을 더 하고 가도 될까요? 하고 가도 될까요? 아, 소리가 좀 작습니다. 하고 가도 될까요? 네, 알겠습니다, 여러분. 아이고. 네, 아버님 안녕하세요. 네네. 가까이서 보니까 어떠세요, 여러분? 좋으시죠? 그럼 이 분위기 이어서 제가 메들리 한 곡 더 들려드리고 가도록 하겠습니다. 여러분들 안전에 주의하시고요. 저는 위로 올라갈 테니까 여러분 앉아주세요. 위로 올라가겠습니다, 여러분. 자, 마지막 곡 메들리 들려드리고 저는 인사드리도록 하겠습니다. 지금까지 가수 전유진이었습니다. 감사합니다. 다 같이 박수! 박수! 누구 생각하지마. 나 홀로 있으면 외로운데 그대의 얼굴을 바라보며 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 언제나 달콤한
저희가 다시 한 번 더 큰 박수 부탁드리겠습니다. 아유, 우리 백댄서분들도 마찬가지고